এ রফিক কই বে? এ রফিক! রফিক কই বে? পিপ পিপ! এ রফিক! এ রফিক কই বে? বারইবে না, আমি ঘরো আইতাম। এই বিপদ অইছে রে। কিতা বা? তুই তো 3 নম্বর না, এখন তুই 5 নম্বর অই গেছস বে। তুই আমারে বাড়ি যাওয়ার সময় কইলে নাটকো নিবে। কুনু খবর নাই তোর, কিচ্ছু নাই, নাটক নাই, কিচ্ছু নাই। আচ্ছা, শান্ত, নাটক তাই ঠিক আছে। তুই অনেক টুক লাগাই দিলে। আচ্ছা ভাই, কই হুনো। আমারে তুই নায়ক বানাইবে, এখন আমি তো তোর বাড়ি যাওয়া লাগে তুকাই তুকাই। নাটক নু বন্ধ, নাটক নু বন্ধ এখন, লকডাউনে কইলাম না বন্ধ রাখছি এখন নাটক। ও কি লকডাউন, মানষে বিয়া করে না, গাড়ি বাচ্চা খান লইয়া গিয়া লকডাউন রইছে নি বে। নাটক লকডাউন যায় আমরা বন্ধ রাখছি, স্থগিত রাখছি আমরা। আমি নায়ক অইমু কোন দিন? তুই এখন 5 নম্বর অই গেছস, বুঝছস নি? আমারে কানো তাইলে বারিশা মাসো নাটক নিবে, এখন 1 মাস অই আছে। ভাই, এখন কই হুনো, হুনো। আচ্ছা, ঠিক আছে, তুমারে এখন তারিখ দেই। তুমি আর মন খারাপ করিও না, আমরা আগামী শুক্রবারে কনফার্ম নায়ক আনমু, নায়ক আনলে তুমারে ফোন দিমু, তুমি আইবায়, আইয়া ডাইরেক্ট আমরার চ্যানেলর প্রয়োজনে লাইভো কইবায়, তো আমি তুমারে পরিচয় করিয়া দিমু সবার লগে। ওরে, তোর নায়ক 1 বছর থাকি আর খালি আমি নায়ক, নায়ক অইতে অইতে না। আমি কিন্তু নায়ক না, তুই আমারে হিকাইয়া দিলে আমি কইতাম, "জান, তুমি কই?" দেখো, আমি অনেক কিছু জান। "জান, তুমি কই?" ওই যে, ওই যে, না, আমার শুক্রবার থাকি তুমি এরকম কইবে, কইবে। আমি না এখানে বেশি পারমু। এখন তো তুই আসা নি, না, না, কথা কইলাম আরে। কথা কইলাম না, আগামী শুক্রবার তুমি কনফার্ম, তুমি আইলে না, এখন নাটক তোমার ঢুকাইমু। আগামী শুক্রবার নায়ক আইবো। তুই আমারে তুই ইন্টারনেটো কখনো কই দে মানছো না, আমি শুক্রবার নাটক করমু করি। আচ্ছা, তুমি সুন্দর করি, তুমি দর্শক অকলরে কইবায় যে আগামী শুক্রবার থাকি নাটক কনফার্ম চলবো। আমি এখন লাইভো ঢুকিয়ার, তো আমরার চ্যানেল আছে, তুমি লাইভো কইবায় যে আমরার সোনার বাংলা 71। এখন তুই ঘরো গিয়া ঢুকি দিতে কিতার লাগি তুই? কেন না, লাইভো, লাইভো, আমি লাইভো ঢুকমু, তুমি কইবায় যে আমরার সোনার বাংলা 71 চ্যানেলটা সাবস্ক্রাইব করার লাগি। কিতা? আমরার সোনার বাংলা 71। সোনার বাংলা 71? সোনার বাংলা 71 অথবা 71 কইবায়। 71 যে সোনার বাংলা 71 চ্যানেলটি সাবস্ক্রাইব করইন অথবা কমেন্ট করইন, শেয়ার করইন। আচ্ছা, দে, দে, লাগা, তুই লাগা। সুন্দর করি কই, সোনার বাংলা 71 চ্যানেলটি সাবস্ক্রাইব করবা। সালাম আলাইকুম। আমারে দেখরা নি হকলে? হ্যাঁ, সবাই দেখরা, দেখো। আপনে ওই যে সোনার কি? সোনার বাংলা 71। সোনার বাংলা 71। চ্যানেলটি? চ্যানেলটি? সাবস্ক্রাইব করবা। সাবস্ক্রাইব করবা। কমেন্ট করবা। কমেন্ট করইন যান আপনারা। এবং শেয়ার করবা। শেয়ার করইন যান আপনারা। আমাদের নাটকগুলি। আমাদের নাটকগুলি। প্রতি সপ্তাহে দেখবা। প্রতি সপ্তাহে দেখবা। প্রত্যেকদিন দেখবা আপনারা, বুঝছইন নি? দেখইন যান, আমি নায়ক অই যিমু অখন, বুঝছইন নি? আমি নায়ক অইয়া ইন্টারনেটো আইমু, আপনারা আমার লগে থাকইন যান। আমি অখন যাই আর কি, গরিবর নাম বাদে বাজানে মারবা, বুঝছইন নি? হ্যাঁ। আমি যাই আর কি, তুই তারে কই দিছি। আচ্ছা, ঠিক আছে। শুক্রবার দিন মিউজিক বাদে তোরে দেখবে আমি কিতা করি। হ্যাঁ, শুক্রবার কনফার্ম। আপদ বিদায় অইছে। হ্যাঁ? সুবর্ণীর ফুয়া গুতা কই গেল, তুকাইয়া পাইয়ার না। ও ভাই, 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 আমার ফুয়া গুতা আছে নি, আমার আদু গুতারে? আদু নি বা? এ তো ওরা কিতা জফি জফি দেখলাম, যার পাগলর লাখান, কিতা জফের। কিতা মোবাইলত আছে, ও ক্যামেরাত ঢুকি যাইতো কি, মোবাইলত ঢুকি যাইতো, নায়ক অই যাইতো। এ কিতা? না রে ভাই, ইগু রে ভাই, দেখে তো তা কথা হুনি রে ভাই, ফুয়া গুতার লাইন বড় বিপদ আছে রে ভাই, ইগুর লাগিস। নায়ক অইতো, কিতা, কিতা চিনে নায়ক অইতো। এই ফুয়া গুতা কিচ্ছু বুঝে না, যাও রে ভাই, যাও, যাও। কি অবস্থা? সালাম আলাইকুম স্যার, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। কেমন যাচ্ছে দিনকাল? ভালা স্যার। এখন স্যার, আমি আর বিয়া করিয়ার না, বুঝছইন নি? তাই? এখন আমি নাটক করমু। তাই নাকি? আমি নাটকো যাইমু। শুক্রবারে রফিকে কইছে আমার নাটকো নিবো গিয়া। নায়ক আনবো কান থাকি, বুঝছইন নি? আর নায়ক আনিয়া ইন্টারনেটো কম যাইমু কি তো? তাই? তো ভালো, যাক, আপাতত বিয়ের ভূত মাথা থেকে গেছে তাইলে। জি স্যার, বিয়া করিয়ার না এখন, বুঝছইন নি? তে ভালা থাক, আসসালামু আলাইকুম। ঠিক আছে, thank you, ভালো থাকবা, হ্যাঁ? জি, জি, দোয়া করবা, নাটক করবো। হ্যাঁ, অবশ্যই দোয়া আছে। ওকে। জি। আমাকে কি চিনো? টিসুম, টাসুম, টাস, টুস, টুসুম। ও, চৌধুরী সাহেব, আমি গরিব হতে পারি, টিসুম। তুমরা চিনো নি? আমি এখন, তোমার গরু আছে কি বা? আমি এখন নায়ক অই যাইয়ার, জানো নি তুমরা? গরু চুরাইন দেখি, গরু চুরাইন দেখি তোমার। আচ্ছা, আমারে কইছে না, আমি চিল্লানি রে, অনে বুকুত মারে মাতি, টাস করি, না, না, মারো, গুলি মারো। নায়ক লাগানো বুনি রে। মারো। টাস করি। বাজানোর গরু হইছে কি? ওগুলো, ওগুলো, ওগুলো দেখাই মারো, টাস করি মার মারো। টিসুম, টিসুম। আরে ভাই রে, তোমার গরু চুরাইন দেখি। কার ঘরো বে? তোমার লালটা। আমরার ঘরো কিতা অইছে? চুরে আনছে কি? হ্যাঁ? বাজানে তোমারে তুকাইরা, এখন না বুঝতায় ফিটা। তুমি ডিসুম ডিসুম করবায়, উবাও। আমার ঘরো চুরে নিছে কিনি বে? না কইছে, না কইবা, এখন যাই বাজানে। এমনি এমনি শেষ অইবো। আমার গরু কিলা হারি গেল রে বা, গরু হারি গেছে গি। ও, তো মায়ার গরু আমার বাজানে বাড়িত গেলে মারিলাইবা। কইবা গরু রাখার তোরে দিলাম, গরু কিলা হারলো। মানে আমি কই গরু তুকাইতাম। ও, আদু ভাই, কিতা অইছে বা? মাতিস না রে, সাইফুল নিল্লি। আমরার গরু হারি গেছে না, আরে বাজানে গরু। তোমার কোন গরু হারছে? আমরার লাল গাই গো হারি গেছে গি। আর তোমার বাপে নু আমি আইবার সময় দইয়া আইলাম, অনো দিলাম তো তোমার বাপে গরু ওগু লইয়া যাইরা। লাল ওগু নানি? আমারে জয় কইছে, আমারে শিমুলে আর সামনে বলে আর গরু আর তোমারে হকলে কুযুক্তি দেইন। তোমারে হয়তো চলে না, তোমার ইতা বালা ফুয়াইন না, ইতা বাদুয়া ফুয়াইন, বুঝছো নি? ইতা আমি ও দেখি যাইবার সময়, বুঝছো নি? ওবাদি আইয়ার নানি, আমি বাজার থাকি দেখি তোমার ইয়ো আব্বাই। আমার লাল গাই গো। ওই ইঞ্জে তেড়া আইবো নানি, লাল গাই। ও গু, তোমার ইতা চলাই, ইতা বাদুয়া ফুয়াইন। না, না, ভাই লই, আও, আও। কুটি আমি ভাই আনলে আমার। কুটি ভাই, তুমি খালি হকলর কথা কান দিও না, আদু ভাই। চলো যাইবা গি, আনছো যারা, ইয়ো। আল্লাহ, দে, বলে, বেইমানি করলা। ওই, ইতা বেইমান তো। ওটা লাই হইছি। তুই আমারে চাঁদ বেনি মারা, তুই ধরবি আর আমি খালি কুটিস কুটিস করবো। মারা না, মারা না, তার আব্বারে বিচার দিমু, ইতা লাই তোমার লাগি। আরে, আরে, নো, খালি শয়তানে দিনে আমারে খান্দাই দে, নো। ওই যে, আচ্ছা, তে আর আইও, অখন ইয়ে হয়ে গেছে, আনছো হয়ে গেছে, তোমার আব্বা গরু লিয়া গেছে, আইও।